아기가 없으면 울어버리는 점도 얼마나 귀여운지 몰라. 뭐 때문에 그러는데 베베야? 베베야 미안, 내가 깨웠구나. 그게 아니라 쪽쪽이가 없어요. 그러네. 어딨지? 없어. 여기도. 그게 없으면 큰일 난다니요. 큰일. 안나의 코멘트. 우와, 베베냥도 아기인데 니까지 아기가 되니까 바쁘다 바빠. 정신이 하나도 없어. 어릴 때 아기들을 마냥 귀엽다고 느꼈던 건 다 엄마 아빠의 노력이었구나. 엄마, 아빠, 제가 효도 잘할게요.